If you try looking at the spelling of it, messages to moi, like how you send your expression to kiss someone. No, it's moi, M-U-A-H, moi. And chi from the other side. Let's imagine a guy is selling a moi and a girl is saying chi, and that's a snack for each other. Silly one, but yeah. So I have an amazing dish with me now. Let's start. So what do we have for this? Chala simple ingredients. Kani a process chuste matram koncham long process, and what comes out is going to be very amazing. First thing, we have groundnuts or peanuts, we have sesame seeds, sugar, corn flour and maida, right? That's it, 5 ingredients, and see what I'm going to do with this. So in time taking process endukonanante, we have roasting, powdering and other things to do. So let's start with this. Pan heat cheddam. First groundnuts ni roast cheyali. So groundnut roast chey lopala meeku mana Forbidden Kingdom gurinchi kada cheptanu. So Forbidden Kingdom lo now next I told you about the stone. Oka pedda stone meeda oka pedda dragon bomba geesi geedam kada chekkaru adi say 2-3 pieces kada single piece. Naaku telisi okkappudu aa stone irigindi kuda naaku as far as remember that stone broke. First stone pette munde ok sari break aithe malli they had to go through the entire process of carving another stone anedi naaku gurtu. I may have to look back into those details. Inka I've also told you that it's a Forbidden Kingdom, andarki access unda danloki. Andulo China has been ruled by hierarchies of dynasties. Ante oka raju unnadu aa raju tarvata vaalla koduku vaalla koduku vaalla koduku ala vaallu chusukuntaru adan deppite inkoti political proper situation adi. It's a different scenario there. I don't want to talk about it. Manaku telisindi endante ippudu China lo poyamante manam Facebook Google em pan cheyavu akkada. నథింగ్ అంతా కట్ అయిపోద్ది, యూట్యూబ్లోనే కట్ అయిపోద్ది. అక్కడ వాళ్ళదంటూ వాళ్ళ ఛానల్స్ ఉన్నాయి, అవే జరుగుతాయి. అండ్ సంథింగ్ మోర్ ఇంట్రెస్టింగ్ అబౌట్ చైనా ఈజ్ దేర్ సో నేను చెప్పినట్టుగా వాళ్ళకి ఎంట్రీ ఎంట్రీ ఎవరికి అందరికి ఉండేది కాదు, రాజులకి రాణులకి వాళ్ళ చెలికత్తెలకి ప్లస్ వాళ్ళ ఇంకో మెయిన్ సెగ్మెంట్ ఎలా ఉండేదంటే మన నపుంసకులు వాళ్ళకి ఎక్కువ యాక్సెస్ ఉండేది. దానివల్ల అక్కడ చైనాలో ఒక పర్టికులర్ పీరియడ్లో చిన్న అబ్బాయిలని ఇలా చేసి మార్పిడి చేసి పంపించేవాళ్ళు. వాళ్ళకి యాక్సెస్ అంటే వాళ్ళకి లైవ్లీహుడ్ ఉండేది కాదు. సో వాళ్ళ పేద కుటుంబాల నుంచి ఉంటే వాళ్ళకి లైఫ్ కొరకు సెట్ అయ్యేదానికి వాళ్ళని ఇలా చేసి కూడా పంపించేవాళ్ళు. అలా నపుంసకుల వాళ్ళు చెలికత్తలుగా అవడం అనేది కొంచెం చాలా కామన్ ఉండేది దీని లోపల అండర్ ద Forbidden Kingdom. It's almost there. Groundnut heat avutunte danlo oil bayadiki vastundi. It's very nice. So idi cool ayi lopala manam sesame seeds ni heat cheddam. Sesame seeds ki anta heat avasaram undadu. నువ్వులు చాలా మంచిదండి హెల్త్కి, చాలా గుణాలు ఉన్నాయి దీనికి. నాకు తెలిసిన వరకు ఇస్లామిక్ హిస్టరీలో దీనికి చాలా ఇంపార్టెన్స్ ఇస్తారు. ఐ డోంట్ హ్యావ్ ప్రాపర్ డీటెయిల్స్, ఎప్పుడో చదివిన విషయం నాకు బాగా కొంచెం గుర్తు, వేగ్గా గుర్తు, అందుకని ఎక్కువ చెప్పలేకపోతున్నాను దాని గురించి. బట్ ఐవ్ హర్డ్ ఎ లాట్ అబౌట్ దిస్. మీకు హైదరాబాద్లో ఇఫ్ యూ గో టు ద ఓల్డ్ సిటీ ఏరియా, you will find curries or things made out of, or dishes made out of sesame sauce. It's one of those regular things that they give with khichdi, and they have more in it. It's almost done. So since we have to powder both, రెండింటిని పౌడర్ చేయాలి కాబట్టి ఐఎమ్ స్ప్రెడింగ్ దిస్ హియర్ సో దట్
విల్ కూల్ డౌన్. వేడి వేడిగా మిక్సీలో వేస్తే కష్టం. సో లెట్ ఇట్ కూల్ డౌన్. ఇన్ ద మీన్ వైల్ లెట్స్ మేక్ ది అదర్ ఐటమ్. సో అగైన్ లెట్స్ హీట్ ద ప్యాన్, యాడ్ సమ్ ఆయిల్ టు దిస్. ఆయిల్ లైట్ హీట్ అయింది, లెట్స్ యాడ్ ఫ్లోర్. సో ఆయిల్ లో ఈ ఫ్లోర్ వేసి దీన్ని రోస్ట్ చేయాలి. యాక్చువల్ గా రోస్ట్ చేశాక యాడ్ షుగర్ ఇన్ దిస్. I'll add a little bit more oil to this. మీరు ఇంట్లో మామూలుగా ఫ్రై చేస్తుంటే చూస్తుంటారు, ఆయిల్ ఫ్రై అవ్వకముందు ఏమేసినా దాంట్లో అది సోక్ అయిపోద్ది బట్ ఫ్రై అవ్వదు. సో కొంచెం హీట్ అయిన తర్వాతనే ఏమైనా వేయాలి, మిక్స్ చేయాలి. సో ఆయిల్ హీట్ అయింది, మిగతా ఫ్లోర్ అంతా దానికి బాగా మిక్స్ చేసి లెట్స్ రోస్ట్ దిస్ ఫ్లోర్ విత్ షుగర్. చాలా మంచి అరోమా వస్తుంది రోస్ట్ అవుతుంటే. పౌడర్ కూడా బాగా కోర్స్ కోర్స్గా ఉంది. కోర్స్ అంటే తెలుసండి, కోర్స్ అంటే లైట్ గ్రాన్యూల్స్ లాగా, నాట్ టూ స్మూత్, నాట్ టూ రఫ్, బట్ సమ్వేర్ ఇన్ బిట్వీన్. Okay, so that looks almost done. Koncham kuda fry ayithe idu ayipothundi. You can actually smell it. You can get the smell that it's getting roasted. So a point vachinappudu you'll have to stop it. Koncham light pale yellowish shade ostadi. Koncham ekkuvaithe brown ayipothi ante maadipoyindi anartham. So maadipoyadaaka undakunda ఇది పెట్టుకొని వాట్సాప్లు మెసేజ్లు, ఇన్స్టాగ్రామ్ మెసేజ్లు, ఫోన్లు, కథలు చెప్పకుండా పద్ధతిగా పనిచేస్తుంటే జాగ్రత్తగా చూసుకొని ఎంతలో ఉండాలో కరెక్ట్గా అక్కడ ఆపేస్తే మీకు ఐ ఐటెం చాలా బాగుంటుంది. లేదు దీని మధ్యలో కూడా వాట్సాప్లు ఇన్స్టాగ్రామ్లు చేస్తూ సెల్ఫీలు తీసుకున్నారంటే మాడిపోద్ది మసి అయిపోద్ది. యాజ్ సింపుల్ యాజ్ దాట్. ఆల్రైట్, సో దిస్ ఇస్ డన్. ఐల్ షట్ దిస్. ఇది కూడా కూల్ అయిపోయింది, మిక్సీ తీసుకుందాం. సో షుగర్ కూడా దీనిలో మిక్స్ చేసాం. మిక్స్ చేశాక దీని మొత్తాన్ని లెట్స్ యాడ్ ఇట్ టు దిస్. ఐ విష్ ఐ హ్యాడ్ అ బెటర్ బౌల్ బట్ లెట్ మీ ట్రై దిస్ ఆప్షన్ టు ఎన్ష్యూర్ ఇట్ డస్ నాట్ ఫాల్ అవుట్ సైడ్. మొత్తం జాగ్రత్తగా మిక్సీలో వేసుకొని ఇది కూడా మరీ ఫైన్గా కాకుండా కోర్స్గా చేయాలి. జస్ట్ అంటే మరీ గ్రాన్యూల్స్ కాదు, మరీ పౌడర్ కాదు, సమ్వేర్ ఇన్ బిట్వీన్. This is almost granule type. Tiny bit more. I think it's almost coarse. I'll give one final round and cut this. It smells really nice. Go. Let's take a bowl.
is very nicely made dough. ఇప్పుడు దీంట్లో ఏం చేద్దామంటే డో రెడీగా ఉంది, పౌడర్ రెడీగా ఉంది, నాకు ఇంకేం లేదు, రెడీ టు గో ప్లేటింగ్. ఏంటి పొడి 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 పిండి పెట్టుకుని ప్లేటింగ్ అని అనుకుంటున్నారా, చూపిస్తాను ఆగండి. ఇంగ్రీడియంట్స్ ఏమేమి వేసాం, ఏం చేసాం ఆలోచించండి ఒకసారి. రైస్ ఫ్లోర్ యూస్ చేసాం, కార్న్ఫ్లోర్ యూస్ చేసాం, షుగర్ వాడాం, ఫ్రై చేసాం. ఫ్రై చేసిన దాన్ని ఇలా బాల్స్ చేసుకున్నాం. ఓకే, చిన్నగా ఒక వడిసే మన గులాబ్ జామున్ కానీ రసగుల్లా టైప్లో షేప్లో రౌండ్స్ చేసి ప్లేస్ చేద్దాం. అండ్ ఇక్కడ దీంట్లో ఏం వాడాం, సెస్మే సీడ్స్ అండ్ గ్రౌండ్ సీడ్స్ విత్ షుగర్ ఫ్రై చేసి మిక్స్ చేసి ఆర్డర్ చేసాం. సో ఎవ్రీథింగ్ హెస్ బీన్ ఫ్రైడ్ అండ్ మిక్స్డ్ అండ్ విత్ షుగర్ ఇట్స్ రెడీ. సో వీ ఆల్మోస్ట్ హ్యావ్ అవర్ డిష్ రెడీ, బట్ వీ జస్ట్ ఇన్ ద ఫైనల్ స్టేజెస్ ఆఫ్ ఇట్. ఓకే, సో వాట్ ఆర్ వీ గోయింగ్ టు డూ, లెట్స్ సీ. సో దీంట్లో కొంచెం చిన్న చిన్న లంప్స్ ఉన్నాయి, జస్ట్ క్లియరింగ్ ఇట్ ఆఫ్. ద పౌడర్ ఇస్ రెడీ, నౌ లెట్స్ రోల్ దెమ్. వెరీ సింపుల్, రోల్ ఇట్ ఓవర్. That's it. That's all you have to do. That's all you have to do and your rolls are ready. Yeah.